Κάποιος νομοδιδάσκαλος εξέβαινε έμπρισον Ιησούν και για να τσατήν λεέβατον, είπε να τον «Δέσκαλε, το πρέπει να εφτάγω για να κερδίζω το αιώνιον τη ζωήν». Ο Ιησούς ερώτησε να τον «Δω γραφτόν νόμον». Εκείνος είπεν «Να αγαπάς τον Κύριον τον Θεός με τόλον την καρδίας και με τόλον την ψής, με τόλον τη δύναμις και με τόλον το νους, και εκείνον που εν σου μας άμον τον εαυτός». «Πολλά ορθά είπες ατό», είπε να τον ο Ιησούς. «Ατό πίσον και θα ζεις». Αμα εκείνος για να δει δίκαιον σον εαυτόνατ, είπεν τον Ιησούν «Και ποιος είναι εκείνος που εν σου μάμ». Με τη μαχανάν ο Ιησούς είπεν «Κάποιος άνθρωπος, όπως εκατήβαινε να σα Ιεροσόλυμας ειν Ιεριχών, ερούξε να παν σικλεύτς. Ατίν επιτσιπλάχωσαν ατόν, εγεραλάεψαν ατόν και εφέκαν ατόν και έφυγαν μεσοσκοτωμένων. Ασακίνο τη στράταν έτυχε να κατηβέν κάποιος ιερέας, που είδεν ατόν, άμα εμπροδεύεν ατόν χωρίς να τσαλεύε ατόν. Αέτσε πήκεν και κάποιος Λεβίτης, που εδεβήνε να πεκίσω μέρος, είδεν ατόν εκείνο σπά, άμα επιδεύεν ατόν χωρίς να τσαλεύε ατόν ξάι. Άμα κάποιος Σαμαρίτης, που εταξίδευεν, έρθεν στο μέρος ατ, είδεν και έτσουξεν ατόν. Επίεν σουμάτ, έλειψεν τα γεράδασατ με τελάδ και με το κρασίν και έδεσεν τα καλά. Άναβατο, εκαβαλκίασεν ατόν απάν στο χαϊβάνατ, επέρεν ατόν και επίεν σοχάν και ετέρεσεν ατόν. Τάλτην ημέραν όπως έφευεν, εξέγγεν και δέκεν το χαντζίν 2 δινάρια. Κι είπεν ατόν. Τέρεν ατόν, κι ήταν κι άλλο θα χαρτσεύς, όντες διαβαίνω ξανά παδακές, δίγωσα τα. Κι απίωσα σατουνούς τη τρίος, λες εσύ το εν σου μας εκείνον που ερούξεν σικλεύτς. Ο νομοδιδάσκαλον είπεν, εκείνος που έτσουξεν ατόν. Ατότε ο Ιησούς είπεν ατόν, αρδεύα πίσον εσύ παέτς.